สวัสดีจ้า มาจ้า กินข้าวนำหลาน พ่อแลเห็นบ่น้อแนวกิน ขอยับกล้องก่อนจ้ะ เห็นบ่ เห็นอยู่เนาะ แจ่วปลาแดก สะเดา ซุปบักเขือจ้ะ แกงเห็ด มาจ้ะ ทีนี้ได้เวลากิน มาเด้อ มาเด้อ กินข้าวนำหลานพ่อแลจ้ะ บ่เห็นแนวกินเนาะ เดี๋ยวก้มหน้าลงจักหน่อย เออ นี่เห็นละ พากันได้หยังกินแลงเนาะจ้ะ มาเด้อ มาเด้อ กินข้าวนำหลานพ่อแล ซดแกงเห็ดก่อน แซ่บ เบิ่ง ดอกตุ่มๆ น้อยๆ ผักกระเดา มา คุยกับแจ่วปลาแดก เบิดเท่านั้นจ้ะ เข้ากันขนาดเลย ซุปบักเขือ ตักเข้ามาบักหลาย กินเบิดบ่น้อ หิวหลายจ้ะ ข้าวเว็นก็บ่ได้กิน เข้ากัน เข้ากัน แจ่วปลาแดกกับผักกระเดา แจ่วปลาแดกหลานพ่อแลตำเองล่ะจ้ะ ตำแล้วก็ใส่กระปุก ใส่ตู้เย็นไว้ ซดแกงเห็ด ตักเอาแจ่วปลาแดก แซ่บ ปีนี้เอาได้กินเทื่อแรกเลยจ้ะ ปีนี้ ครั้งแรกของปีแล้วจ้ะเนาะ หน้าสะเดาแล้วจ้ะ เดี๋ยวผู้ลางคนสิถามว่าบ่ขมติ ขมอยู่จ้ะ ถ้าผู้ใดบ่กินขมก็สิว่าขมอยู่ แต่ถ้าผู้ใดกินขมก็บ่ขมปานใดจ้ะ แซ่บ กินกับตำบักหุ่งเนาะ สะเดานี่ แกงเห็ดแซ่บๆ จ้ะ หลานพ่อแลลงคลิปหลายเทื่อแล้วเนาะจ้ะเนาะ ลองเฮ็ดตามวิธีเบิ่ง เครื่องปรุงบ่มีหยังหลายเลย แต่แซ่บ เข้ากันขนาดเลย กับแจ่วปลาแดก ใส่คำใหญ่ๆ เลย ดอก ลวกมาใหม่ๆ เลยจ้ะ ลวกมาเมื่อกี้นะ ซื้อดอกสดมาจากตลาดนะจ๊ะ กำละ 10 บาท ใส่ปลาแดกหลายๆ แซ่บ เห็ดฟางแบบนี้แกงแซ่บจ้ะ เป็นไข่ๆ อยู่ ยำเข้าไป แตกเปาะ มันจะมีน้ำอยู่ข้างใน แซ่บ 10 กว่านาทีแล้วจ้ะ หลานแพรก็ขอบคุณนะจ๊ะเนาะ ขอบคุณคนที่กดเข้ามาเบิ่งจ้ะ ขอบคุณสำหรับการกดติดตาม ไว้จั่งใดไว้เจอกันใหม่คลิปหน้านะจ๊ะเนาะ สวัสดีจ้า